นดินนี้ยังส่องสว่าง ด้วยพระคุณอันยิ่งใหญ่ ขอเดินตามรอยเท้าแห่งพระแม่ไป ด้วยศรัทธาไม่เสื่อมคลาย ขอกราบแทบบาทด้วยรักนิรันดร์ น้ำตาหลั่งพลันจากใจคนไทย แม้เสด็จสู่ฟ้าไกล แต่พระหฤทัยอยู่ในแผ่นดินนี้ ดวงใจไทยทุกดวงขอภักดี ขอถวายรักนี้ นิรันดร์ แด่พระพันปีหลวง ขอยกมือ 10 นิ้วไหว้สา พระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระธรรมเจ้า พระสงฆ์เจ้า น้อมไหว้สาบุญญาบารมีธรรม พระเดชพระคุณพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊วรองค์องค์ ครับผมยินดีต้อนฮับเข้าสู่รายการสัปปะเรื่องเมืองล้านนานะครับ วันนี้ก็มาพบมาปะกับป้อจ๋ารย์ป้อหนานไกรสร นาคานะครับ วันนี้ก็จะมานำเสนอเรื่องราวตี้เป๋นพิธีกรรมพื้นบ้านล้านนาของเฮานะครับ ล้านนาของเฮาเปิ้นมีแต่เก๊าแต่โบราณมาตั้งหลายร้อยปี๋แล้วนะครับ เรื่องราวฮีตกองของบ่าเก่า เรื่องภูมิปัญญา เรื่องจารีตฮีตฮอยบ้านเฮาเมืองเฮานะครับ ป้อหนานก็ได้นำมาเสนอหื้อกับป้อแม่ปี้น้องท่านผู้ฟังเป๋นประจ๋ำนะครับ ทุกวันอาทิตย์นะครับ ทุกวันอาทิตย์ตั้งแต่ 10 โมงเนาะ เถิง 11 โมงนะ พระอาจ๋ารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ เปิ้นหื้อเวลากับป้อจ๋ารย์ป้อหนานไกรสร ทุกวันอาทิตย์นะครับ ตั้งแต่ 10 โมงเถิง 11 โมง ก็มาฟังกั๋นเน่อ รายการสัปปะเรื่องเมืองล้านนานี่มีมาเมินหลายปี๋ละนะ เป๋น 10 ปี๋แล้วกะนะครับ ก็มาฟังกั๋น ญาติธรรมป้อแม่ปี้น้องหลายท่านหลายคนตี้เป๋นแฟนรายการของป้อจ๋ารย์ป้อหนานไกรสรนะครับ เปิ้นก็ถ้าฟังกั๋นยังมั่นยังจอง โอ้ แต๊ลอแน่ ป้อหนานอู้อย่างอี้มันจริง มันแต๊ลอแน่ สมัยก่อน สมัยปู่ย่าต๋ายายของเฮาเนี่ย เปิ้นมีจะเนี้ย อย่างเงี้ย เรื่องของฮีตกองของบ่าเก่านะ เรื่องกระท่องกระถา เรื่องพิธีกรรมตังหลายนี่ เปิ้นก็เอามาอู้มาจ๋ามาทำ วันนี้ป้อหนานไกรสรนะครับ ป้อจ๋ารย์วัดเนาะ จะได้นำเสนอเรื่องราวต่างๆ หื้อป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นนะครับ ในปื้นบ้านล้านนาของเฮานะครับ ก็ฮู้สึกว่าป้อหนานนะครับ ช่วงตี้หลังมานี่จะบ่ค่อยได้ออกอากาศสักเท่าใด เพราะว่ามันจะเป๋นเทปตี้มันบันทึกไว้เนาะ ก็บ่เป๋นหยัง ก็มีเวลาเมื่อไหร่ก็มาอู้มาจ๋าในห้องส่งสถานีวิทยุนะครับ คลื่น 104 นะครับ จุด 50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ เป๋นสถานีของพระสงฆ์องค์ข้าเจ้าของเฮานะครับ ตี้เฮาได้ศรัทธานาบุญตังหลายได้ฟังได้ยินกั๋นนะครับ คนเฒ่าคนแก่นะครับ อยู่ตังบ้านตังจองเนาะ วันนี้ป้อหนานก็จะได้นำเสนอเรื่องราวของเนี่ย ตั้งกระท่องกระถาเรื่องของมนต์ส้มป่อยแก้กะนะ เรื่องคาถามหาสังเกตหลวงกะนี่นะ วันนี้นะ จะเอามาอู้ป้อแม่ปี้น้องท่านผู้ฟังนะครับ เรื่องก๋านมนต์น้ำ ก๋านเรื่องของดีล้านนาของเฮา เอ้ยเต๊อะ อู้ง่ายๆ เนาะ ของดีล้านนาของเฮามีอย่างไรพ่องนะ เฮาก็จะได้มานำเสนอหื้อป้อแม่ปี้น้องท่านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นนะครับ ในห้องส่งสถานีวิทยุนะครับ คลื่นพระพุทธศาสนาและวัฒนธรรมนะครับ เรื่องราวต่างๆ ตี้ป้อหนานได้ทำเนี่ย ได้ทำในปื๊นบ้านล้านนา ได้ทำหื้อกับจาวบ้านจาวเมืองตังหลายเนี่ย โดยเฉพาะตึงวันนี้ เฮาจะหันได้ว่าคนเนี่ยบ่ค่อยสบายกั๋นนัก ป้อแม่ปี้น้องท่านผู้ฟัง บ่ค่อยสบาย คนเฒ่าคนแก่ คนตังหลายเนี่ย บ่ค่อยสบายก็ เอ้ย บ่ก็กึ๊ดหาเนาะ คนเฒ่าคนแก่บ่กึ๊ดหา เอ๊ะ ไปหาป้อหมอป้อจารย์คนไหนหา มารดน้ำมนต์ มาเสกส้มป่อยหื้อได้อาบได้หยัง มันเป๋นตี้พึ่งตางใจ๋ ป้อแม่ปี้น้องท่านผู้ฟัง เป๋นตี้พึ่งตางใจ๋ของคนเฒ่าบ่าเก่าล้านนาของเฮานะครับ ตี้ในปื๊นบ้านล้านนาของเฮาเนี่ย มันจะมีป้อน้อยป้อหนานป้อจารย์วัดตังหลายนี่ เปิ้นมาทำนะครับ ตุ๊ปู่ตุ๊ลุ ตุ๊อุ๊ยตุ๊ลุงหยังกะนะ คนเฒ่าคนแก่ สมัยนี้บ่ค่อยมีเต้าใด ป้อแม่ปี้น้อง หายาก ป้อน้อยป้อหนานป้อจารย์วัด อะหยังตี้ทำพิธีกรรมหมู่เนี้ย เรื่องของเสกน้ำส้มป่อยกา ทำสะเดาะเคราะห์อะหยังเนี้ย ส่งจ้นหน้าจ้นหลังตังหลายนี่นะ บ่ค่อยมี เพราะว่าเขาบ่ค่อยทำกั๋นนะ มันมีน้อย ป้อแม่ปี้น้องในปื๊นบ้านล้านนาของเฮาเนี่ย เปิ้นกึ๊ดหาละ กึ๊ดไปกึ๊ดมา เอ๊ะ ปุ้น ป้อหนานไกรสรนาคาปุ้น เปิ้นทำนี่นะ ทำเป๋นกิจจะลักษณะนี่นะ เปิ้นทำพิธีกรรมตังหลายเนี่ย ส่งจ้นหน้าจ้นหลัง ส่งเคราะห์ส่งภัยหยังตังหลายนี่ หรือว่าอาบน้ำส้มป่อยน้ำมนต์ตังหลายนี่นะ เนี่ย ป้อหนานไกรสรก็ทำขึ้นมา ทำเป๋นกิจจะลักษณะ มีเป๋นตี้เป๋นตาง ทำเป๋นตางก๋าน อู้ง่ายๆ เนาะ อย่างป้อน้อยป้อหนานสมัยก่อนนี่ เปิ้นบ่ตั้งกั๋นอย่างอี้ เปิ้นจะอยู่บ้านของเปิ้น ว่า เออ บ้านป้อหนานต้านอยู่ตรงปุ้น เปิ้นก็ไปหาไปขอน้ำมนต์ไปอย่างนี้นะ อย่างบ่าเดี่ยวป้อหนานไกรสรนาคานี่ทำเป๋นกิจจะลักษณะ ตี้ข้างสุสานหายานะ ตลาดเกษตรเทศบาล เพราะป้อหนานซื้อไว้ตี้นี่นะครับ ซื้อไว้ ตกแต่งหื้อเป๋นคนเข้ามาสักการะปู๋จาเตียนเนาะ ปู๋จาเตียน ปู๋จาเตียนลดเคราะห์ เตียนสืบชะตา เตียนโจคเตียนลาภอย่างนี้นะ ก็ทำขึ้นมาก็มีคนตอบรับนักแต๊ๆ เลย ป้อแม่ปี้น้องท่านผู้ฟัง หลายท่านหลายคน ป้ออุ๊ยแม่ป้าตังหลายนี่บ่ค่อยสบาย เปิ้นก็มา แล้วเปิ้นก็กึ๊ดหาป้อจ๋ารย์ป้อหนานไกรสรนี่แหละ ว่า เออ ปุ้นละ มีเจ้าเดียวละ ในล้านนาตี้คนฮู้จักกั๋นนักนี่นะ เปิ้นก็มาเนาะ มาเฮาก็ยินดีนะครับ เพราะว่าสิ่งเหล่านี้เนี่ย เฮาบ่ดีว่าเอาสิ่งเหล่านี้มาทำเป๋นกิจก๋านแบบว่าค้าขายอย่างอี้บ่เอานะ เฮาต้องจ้วยคน ป้อแม่ปี้น้องท่านผู้ฟัง จ้วยคน บางครั้งบางทีเนี่ย หลายท่านหลายคนเปิ้นมา เปิ้นก็ปัจจัยเปิ้นบ่ค่อยมีเนาะ เฮาก็บอกว่า เออ บ่เป๋นหยังแม่เนาะ ป้อหนานก็ทำหื้อบ่ได้ก็ได้นะ แต่ต้องใส่ขันครูก่อน ถ้าบ่ใส่เนี่ย ของหมู่นี้มันมีครูมีบานี่นะ เออ เอาไปบ่ได้ก็ได้ อย่างเอาเตียนไปเนาะ เตียนปู๋จา มันก็เป๋นบารมีป้อหนาน เพราะท่านยังบ่ได้ซื้อเด้อ เออ ท่านซื้อ ท่านปู๋จาไปละ ใส่ขันครูเต้าใดก็ได้นะ เป๋นของท่านไปละ ท่านก็ไปเอาไปจุดไปต๋ามไปปู๋จานะ อย่างเตียนท้าวเวสสุวรรณเนี่ย มันท้าวเวสสุวรรณเอาไปต๋ามนะ ไปจุดไปต๋ามไปปู๋จานะ อย่างเตียนแม่พระธรณีเนี่ย ไปจะขายตี้ขายคนกา เอาจะไปเปิดร้าน เฮาทำอะหยังกากับแผ่นดินเนี่ย จะขายตี้กาอี้นะ เปิ้นก็เอาเตียนแม่พระธรณีเนี่ยไปจุดไปต๋ามนะ ตี้ป้อหนานไกรสรนาคาได้ทำนี่นะ เตียนพระแม่ธรณี เตียนท้าวเวสสุวรรณ เตียนอะหยังหลายอย่างนะครับ เตียนพระไตรปิฎกครอบจักรวาลกาอี้นะ อันนี้แหละครับ เป๋นสิ่งดีๆ ตี้ป้อจ๋ารย์ป้อหนานไกรสรได้ทำได้สร้างขึ้นมานะครับ อย่างเช่นน้ำส้มป่อยเนี่ย มนต์ส้มป่อยแก้เนี่ย ป้อหนานจะทำขึ้นมา ทำขึ้นมา เวลาเปิ้นมาขอส้มป่อยกา ขอรดน้ำส้มป่อยกาอี้นะ แล้วก็แหมอันนึ่งคือ คาถาพระมหาสังเกตหลวง มหาสังเกตหลวง อันนี้แก้คืดแก้จา ผีใส่ ลมไผ่ลมพัด ปมเพ หยังตังหลายนะ วันนี้ป้อหนานจะว่า แล้วจะแป๋หื้อตวยนะครับ จะแป๋หื้อตวยว่ามนต์ส้มป่อยแก้ แล้วเปิ้นแก้อย่างใด เปิ้นคาถาหมู่นี้เปิ้นออกมาแล้วเฮาแป๋ มันแป๋ว่าจะใดนะ เอาอี้ดีกว่าเนาะ บางท่านบางคนก็บ่เข้าใจ๋ว่าคำแป๋ของมันเป๋นจะใดนะ อันนี้นี่ป้อหนาน วันนี้ป้อหนานจะสาธยายหื้อฟังว่า ก๋านตี้ว่าคาถาบทเนี่ยออกมาเนี่ยมันแป๋ว่าจะใดนะ บางท่านบางคนเปิ้นก็บ่ฮู้นะ เปิ้นบ่ฮู้ว่า เอ๊ะ มันเป๋นอย่างใดนะ กำตี้เปิ้นว่านี่มันเป๋นกำบ่าเก่าเนาะ กำบ่าเก่านะครับ วันนี้ป้อหนานจะเล่าหื้อฟังเนาะ นะ จะเอามนต์ส้มป่อยแก้ก่อนเนาะ จะเวลาว่าไปแล้วก็จะแป๋ไปตวย ว่าไปแล้วก็แป๋ไปตวยว่ามันแป๋ว่าจะใดนะ นะครับ วันนี้ก็เป๋นวันนึ่งเนาะ ตี้ป้อหนานไกรสร นาคาได้มาออกอากาศหื้อกับบรรดาป้อแม่ปี้น้องท่านผู้ฟังนะครับ ป้ออุ๊ยแม่ลุงแม่ป้าตังหลาย อยู่ยังบ้านยังจองนะครับ อาจจะเริ่มละล่ะ มนต์ส้มป่อยแก้ตี้เปิ้นว่าแล้ว มันแป๋ว่าจะใดนะ โอมสิทธิการป้อหมอครูบาอาจ๋ารย์นะ อันนี้เปิ้นกล่าวเถิงครูบาอาจ๋ารย์เนาะ ได้กล่าวไว้หื้อแก่กูว่านะ โอมป้อปู่ส้มป่อย แม่ย่าส้มป่อย อันนี้เป๋นพญาส้มป่อยเนาะ แต่ก่อนมาหลังสูอยู่บนตี้สูงแหลงล่า นะ ส้มป่อยนี่มันจะขึ้นไปสูง มันหว่านใบไม้ขึ้นไปหรอก ขึ้นไปตางบนมันออก มันสูง อยู่ตี้สูงแหลงล่า มันสูง ขึ้นสูงตี้สุดละ ส้มป่อยนี่นะ เวลามันขึ้นต้นไม้ อาศัยต้นไม้ขึ้นไปแล้วมันไปปู๊น ป๋ายสุดไก๋ขนาด ถ้าคนบ่จ้างไปเอานี่ ไปเอาบ่ได้ละ มันอยู่ตี้สูง มันไปป๋ายไม้ปู๊น มันเกี่ยวปันขึ้นไปป๋ายไม้ อันเนี้ย สูอยู่ตี้สูงแหลงล่านะ สูอยู่บนตี้สูงแหลงล่านะ อยู่ขอบฟ้าจักรวาลเนี่ย มันอยู่ป๋ายไม้บนเนี่ย บัดนี้สูมาตั้งอยู่บนดินน่ะ เกิดเป๋นต้นพระพุ่มน่ะ ต้นส้มป่อยนี่เปิ้นจะปลูกไว้ตางบนดินเนาะ เป๋นคุ้มพระพายเนี่ย เป๋นคุ้มเป๋นหยังเนี่ย บ่าส้มป่อยนี่นะ ป๋ายมันต้องเมืองนาคน่ะ รากมันต้องดินดำเนี่ย มันปลูกไปตางดินขี้ดิน ป๋ายมันก็จะสูงนี่นะ รากมันต้องดินแก่นน่ะ ตุ๊กยิงจายใหญ่น้อยแล่นหามึงเนี่ย คนล้านนาของเฮานี่ไปเซาะส้มป่อยหรอก ส้มป่อยเดือนห้ากาหยังกา น้ำผึ้งเดือนห้ากาเนี่ย มาสะเก๊าดำหัวได้ดั่งดาวแล่นนะ เขาแก้ต้านแก้เนอป่อยเนอเนี่ย มันแก้มันป่อยไปนะ สิ่งบ่ดีก็จะหื้อมันออกไปนะ ได้ถูกดินดำแกบก้องนะ ท้องตี้หมักน้ำนะ ดินดำนี่มันเป๋นดินบ่ดี ดินตี้มันเป๋นดินป่าจ๊ากาดินอย่างนี้นะ ต้องตี้หมักน้ำแก้เนอป่อยเนอนะ ได้ถูกนกจับเฮือนนะ นกจับเฮือนนี่เป๋นนกแสกนกหยังกา มันมาจับเฮือนน่ะ เฮาเป๋นป้อหมอครูบาอาจ๋ารย์ เฮาก็แก้เนอป่อยเนอนะ ได้ถูกเฮือนผีโป่งนะ เฮือนผีโป่งนี่ ผีโป่ง ผีโป่งนี่มันผี เป๋นผีในน้ำ ในคุ้งน้ำนะ ในห้วยในฮ่องนั่นแหละ เปิ้นว่าถูกเฮือนผีโป่งนะ แก้เนอป่อยเนอนะ ได้ถูกผีก๋างโต้งลอมนานะ ผีก๋างโต้งลอมนาแล้ว มันจะอยู่ยังโต้งยังนา ตี้ใผบ่อยู่นะ มันไปอยู่นะ เปิ้นก็แก้เนอป่อยเนอเนาะ ได้ถูกกังจ๋ามัดเจื้อกนะ อันนี้มันเปิ้นใส่กั๋นก็เนี่ยกั๋นเนาะ เปิ้นใส่ เปิ้นเอาคาถามาว่าหื้อเฮา มามัดเฮาไว้อะ ได้ถูกกังจ๋ามัดเจื้อกแก้เนอป่อยเนอ ได้ถูกเงือกน้ำยังวังแก้เนอป่อยเนอนะ ต้านจังแป๋งฝังใส่หุ่นเนี่ย คนเฮานี่มันจัง มันบ่ชอบกั๋นหรอก มันแป๋งฝังใส่หุ่น หุ่นทำหื้อเฮาเจ็บ เฮาเมื่อย เฮาไข้นะ ได้ถูกหุ่นจังไรนี่ก็เหมือนกั๋นละ แป๋งหุ่นแป๋งหยังหื้อว่ามึงบ่ดี หื้อมึงเจ็บ หื้อมึงเป๋นเลยนะ ได้ถูกภัยจังใหญ่นะ ภัยจังใหญ่นี่ สมัยก่อนนี่ เวลาเปิ้นจังต๋ายตี้ไหนนี่นะ เปิ้นเอาไปฝังเนี่ย เวลาเฮาเดินข้ามขุมตี้เปิ้นเอาฝังจังเนี่ย มันภัยจังมันมี เนี่ย ถูกภัยจังใหญ่ มันจะ เฮาจะบ่สบายนะ ถูกภัยจังใหญ่ ได้กิ๋นข้าวไหฮั่วเนี่ย ในคนโบราณเปิ้นว่ามันบ่ดี เปิ้นแก้เนอป่อยเนอ ได้ถูกโต้ษผญาเนี่ย ถูกโต้ษผญาเนี่ย ก็คนต๋ามขุนมูลนายเปิ้นใส่ถ้อยใส่ความเฮานะ นี่นะ ได้ถูกโต้ษผญา แก้เนอป่อยเนอ ได้ถูกย่างก๋ายเปิ้นมาแปดเนี่ย อันนี้หมายความว่า เปิ้นเอาสิ่งบ่ดีมาแปดเนื้อแปดตั๋ว มาจิใส่ตั๋วเฮาอี้นะ แก้เนอป่อยเนอ ถูกยาแฝดเปิ้นมาตาเนี่ย เฮาเป๋นแม่หญ้าแม่ญิงเนี่ย เปิ้นเอายาเสน่ห์หยังมาติดมาตาเฮาอี้ แก้เนอป่อยเนอนะ ได้ถูกงวนกั๋นหน้ายากั๋นก๋ายนะ แก้เนอป่อยเนอนะ ได้ถูกผีต๋ามวยต๋าเหลืองนะ แก้เนอป่อยเนอนะ ได้ถูกผีเตียวเมืองต๋ายต้านฆ่า แก้เนอป่อยเนอเนี่ย ผีต๋ายโหง มันต๋ามตี้เปิ้นฆ่าต๋ามหนต๋าหนตางอี้นะ มันจะมาถูกมาต้องเฮาอี้นะ แก้เนอป่อยเนอนะ ได้ถูกผีป่าจ๊าต้านฆ่าต๋ายก๋างตางเนี่ย แก้เนอป่อยเนอเนี่ย ได้แล่นคาบเจือกป๋อลอยงูสวาทเนี่ย นี่เปิ้นใส่กั๋น เปิ้นใส่ เปิ้นทำหื้อคนนั้นเจ็บ คนนั้นไข้นะ ได้ถูกเคราะห์ 13 คราม 25 แก้เนอป่อยเนอ ของอันร้ายต้านแขวดหนีไก๋นะ ของนี่ก็สิ่งบ่ดีนั่นน่ะ เป๋นตู้รองของร้ายอย่างเนี้ย ของอันร้ายต้านแขวดหนีไก๋ แก้เนอป่อยเนอ ได้ถูกต้องอ้ายฝังละหุ่นอยู่สละ แก้เนอป่อยเนอ อันนี้ก็ฝังรูปฝังรอยเนี่ย คนเจ็บคนเมื่อยเนาะ ได้ถูกต้องคำเหลืองนะ แก้เนอป่อยเนอ โอมนะมะพุทธะ โอมนะมะธัมมะ โอมนะมะสังฆะ ไสยะทิฏฐัง โหรุ ลุสหายนี่นะ อันนี้คือพระคาถามนต์สมป่อยแก้ ป้อแม่ปี้น้องต้านผู้ฟังนะ ตี้ป้อจ๋ารย์ป้อหนานไกรสอนได้เกยเอาหลายหื้อฟังเมื่อก่อนมานะครับ เรื่องราวตี้มันป้อหนานทำเนี่ย โอ้ มันมีนักมีหลาย ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เป๋นเรื่องตี้ดีๆ นะ อันนี้ว่าตวยแป๋ตวยเนาะ บ่เกยแป๋หื้อป้อแม่ปี้น้องได้ฟังกั๋นนะ วันนี้มาแป๋หื้อแล้วเน่อ เรื่องราว เรื่องของมนต์สมป่อยแก้ตังหลายนี่นะ ป้อหนานได้เกยลาย เกยว่า เกยสวดสาธยายหื้อฟังนะ แต่บ่ได้แป๋หื้อป้อแม่ปี้น้องต้านตังหลายได้ฟัง ได้ยินได้ฟังกั๋นนะครับ อันนี้ก็เป๋นสิ่งดีๆ นะครับ แหมอันนึ่งนะครับ พระคาถามหาสังเกตหลวงเนี่ย โอ้ เนี่ย แก้คืดแก้จา แก้หยังตังหลาย อุบาทว์ชาติชั่วหยังตังหลาย มันแก้ได้หมด ป้อแม่ปี้น้องต้านผู้ฟัง วันนี้ป้อหนานนะครับ จะแป๋หื้อฟังเหมือนกั๋นว่า แป๋หื้อฟังว่ามหาสังเกตหลวงเนี่ยมันเป๋นอย่างไร มันกำว่าไปแล้วนะ มันเป๋นกำบ่าเก่า กำโบราณ บางกำเปิ้นก็บ่ฮู้กั๋นว่า เอ๊ะ มันแป๋ว่าหยังอันเนี้ยอี้เนาะ นะครับ โอมสิทธิการนะครับ ครูบาอาจ๋ารย์กูนะ ครูประเสริฐล้ำเลิศแก่หมอตังหลายนะ ครูบาอาจ๋ารย์นี่จะล้ำเลิศแก่คนตังหลาย แก่หมอตังหลายนะ โพดพายเสด็จ เพชรชาอาคม อุดมหื้อแก่กู โอมสวาหาย นี่ อันนี้เป๋นพระคาถานะ คาถามหาสังเกตหลวง เปิ้นจะเอาเสกน้ำเนี่ย โอ้ มันดีแต๊ๆ เลยนะ กูจักสละ สละเหล็กเพ็งเพชร หื้อตกไปด้วยน้ำนะ กูจักสละคาแห้ง หื้อจ๋ำไปด้วยดินนะ กูจักสละมลทิน อย่าหื้อมลทินหยังมาใก้นะ เฮาเป๋นอะหยังตี้มันบ่ดีกับเนื้อกับตั๋วเนี่ย เปิ้นบ่หื้อมาใก้ละ กูจักสละบาปใบ้ อย่าหื้อบาปใบ้สังมาพันนะ สิ่งบ่ดีเปิ้นหื้อไปหมดละ กูจักสละยัวยาน อย่าหื้อยัวยานสังมาแปดนะ กูได้ต้องยาแฝดต้าน กูจักแก้เสียเนี่ย สละถูกต้องยาพายต้าน กูจักเอาเสียหื้อหมด นี่ อะหยังก็จ้างเปิ้นแก้ได้หมดอะ แหนแหน ไข้บ่ฮู้แควน กูจักเอาเสียเนี่ย เป๋นเมื่อยเป๋นไข้บ่ฮู้จักนะ หื้อมันหายไป เปิ้นจะแก้อย่างออกไปเนาะ แหงนแหงนอยู่เคียดเย้อเนี่ย อันนี้เป๋นกำบ่าเก่านะ กูจักแก้เสีย คำร้ายต้านต่อต๋น กูจักเอาเสีย เน่อ เปิ้นมาหื้อคอก เปิ้นหื้อควาย เปิ้นใส่ความเฮากั๋นอย่างใดเนี่ย เปิ้นแก้ออกได้หมด เนี่ย เป๋นบ่ฮู้จื้อนะ เออ คนเป๋นบ่ฮู้จื้อนี่หมายความว่า เอ๊ะ เป๋นไข้เนี่ย เป๋นเมื่อย เป๋นไข้ บ่ฮู้จื้อว่าเป๋นอะหยังนะ เปิ้นก็ว่า เป๋นบ่ฮู้จื้อ กูจักแก้เสียนะ เป๋นคนเสียงบ่ออก กูจักเอาเสียนะ เป๋นคนเสียงบ่ออกนี่มันเป๋นคนล้านนาของเฮา เปิ้นบอกว่า ถ้าคนไหนเนี่ยเป๋นเสียงบ่ออก ซิ่วเส้า ซิ่วเส้า อยู่ในคอเสียงบ่ออกนะ เป๋นสัญญาณว่าคนนั้นจะต้องหมดอายุขัยเน่อ อันนี้บอกหื้อฟังก่อน คนเสียงบ่ออกนี่นะ คาถามหาสังเกตหลวงนี่เปิ้นแก้หื้อได้นะครับ เป๋นคนเสียงบ่ออก กูจักแก้เสียนะ ผีมักหลอกมักอำนะ เมื่อคืนเนี่ย โอ้ ผีมาสิงมาขำมาหลับฝันบ่ดีนะ ผีมักหลอกมักอำเนี่ย กูจะแก้เสีย นะ เป๋นกำบ่ฮู้แล้ว นะ เป๋นถ้อยเป๋นความหยังบ่ฮู้แล้วเนี่ย นะ กูจะแก้เสีย นะ เคี้ยว เคี้ยวอยู่ซื่ออื่นสะออน อันนี้เป๋นกำบ่าเก่าเนาะ กูจะแก้เสีย นะ นอนคืนมักฝันร้าย นะ กูจะแก้เสีย คับค่ายนอนบ่หลับ นะ นอนบ่หลับ ปิ้นไปปิ้นมา เปิ้นก็แก้หื้อได้ กูจะแก้เสีย คับขันอยู่ในใจ๋ นะ อันหยังตี้มันคับอกคับใจ๋นะ เปิ้นก็แก้เสีย นะ ขึงขึงอยู่ใจ๋ไหว นะ เปิ้นก็แก้ เปิ้นกูจะแก้เสีย จังไรต้านมาเกาะ นะ กูจะแก้เสีย นะ ต้านเคราะห์ 43 มาต้อง กูจะแก้เสีย ต้านได้เคราะห์ 65 มาถูก กูจะแก้เสีย นี่ ซุบซาบดูดาย กูจะแก้เสีย ซุบซาบดูรีด กูจะแก้เสีย นะ ต้านมักดีกมักเถงเนี่ย กูจะแก้เสีย เนี่ย ต้านมักดีกมักเถงนี่หมายความว่า คนนั้นก็มาว่าเฮาอย่างอั้น คนนี้ก็มาว่าเฮาอย่างอั้นนี่นะ เปิ้นกูจะแก้เสีย นะ ต้านเสงซอมมา กูจะแก้เสีย นี่เป๋นกำบ่าเก่าเนาะ ต้านขึงขังดังยิง กูจะแก้เสีย นะ เคราะห์เป๋นร้ายเสือมาคบภายใต้ นะ เป๋นกำบ่าเก่าเนาะ กูจะแก้เสีย เคราะห์เลือดไหม้จ๋ำเป๋น กูจะแก้เสีย นะ เหนตกเฮงมักเดือด กูจะแก้เสีย นี่เป๋นกำบ่าเก่า อยู่ชื่อเมื่อชื่อเองของ กูจะแก้เสีย นี่ ขุนนางปองสลัวสลัว กูจะแก้เสีย นะ ต้านต๊าวพญาอยู่ซังยอนซังยอน กูจะแก้เสีย นะ ต้านต๊าวพญาอยู่ซังยอนซังยอน กูจะแก้เสีย เซิ่งเซิ่งน้ำต๋าตกหลั่ง ซั่งซั่งน้ำต๋าตกไหล นะ กูจะแก้เสีย หัวอกฮ้อนกับไฟ กูจะแก้เสีย นะ ฮ้อนอกฮ้อนใจ๋ ในมันบ่ม่วนอกม่วนใจ๋ มันฮ้อนบุบบุบวับวับ กึ๊ดนักนี่นะ เปิ้นก็แก้ได้นะ สัตว์ตั๋วใดช่างมาหิงสาราวี นะ กูจะแก้เสีย นะ ผีผงใดช่างมาเป๋นโจ๋ร นะ กังวล กูจะแก้เสีย นะ ผีมาค้ำมาหยังมาทำหื้อเฮาบ่สบายใจ๋นะ เปิ้นแก้เสีย คนฝูงใดช่างมากระทำร้ายค่ำชรา นะ มีคนมาค้ำ มาว่าเฮา มาทำเฮา มาค้ำมาเข มาทำอันนั้นนี้หื้อเฮานะ กูจะแก้เสีย น้ำจักไหล กูจะแก้เสีย นะ ไฟจักไหม้ กูจะแก้เสีย สละมุตตะ สละมาปากเสียศีล กูจะแก้เสีย นี่เป๋นกำบ่าเก่าเนาะ สยะติ้วปิ้นต้นไม้ กูจะแก้เสีย นี่เป๋นกำบ่าเก่า เคราะห์ตังหลายเป๋นต้นว่า ติ๊ด จันทร์ อังคาร พุธ พฤหัส ศุกร์ เสาร์ ราหู เกตุ เหตุ ลัคนานี่ จาตาโตวา เคราะห์ สรรพเคราะห์ตังหลาย สรรพเคราะห์อุบาทว์หกประก๋านนะ พระเพลิงอุบาทว์ พระพายอุบาทว์ พระนารายณ์อุบาทว์ พระสงฆ์อุบาทว์ พระยมอุบาทว์ พระอัคคิภิกษุณีอุบาทว์ กูจะแก้เสีย อันนี้เป๋นอุบาทว์ล้านนา เป๋นอุบาทว์ล้านนาเน่อ เป๋นพยาธินักหนาลำบาก กูจะแก้เสีย เป๋นหยังก็จ้างเปิ้นแก้ได้หมด อมไก่ขาแต๊กหนีเห็น เข็นอยู่คิงเยียะร้ายแก่เจ้า ก็หื้อหนีเสียวันนี้นะ หนีออกไปเลย เงือกอยู่น้ำ เงือกอยู่ในวังเก่า ก็ออกจากวังก็หื้อหนีเสียจากวันนี้ ป๋าก้างจักหนีเสียจากผา ก็หื้อหนีเสียวันนี้ เสือหมีคอกจ๊างออกจากถ้ำ ก็หื้อหนีเสียวันนี้ พร่ำจะหนีจากขอน ก็หื้อหนีเสียวันนี้ หนอนจะหนีเสียจากจิ๊น ก็หื้อหนีเสียวันนี้ ผีเสื้อจะหนีจากดง ก็หื้อหนีเสียวันนี้ อมพิษสะเพงภัย อมสะปะภัย หื้อตกไปด้วยส้มป่อย ย้อยไปด้วยคาถาอาคม กูหากแก้หากแก้ อมสวาหาเปี้ยง นี่นะ อันนี้คือคาถามนต์ส้มป่อยแก้ ป้อแม่ปี้น้องต้านผู้ฟัง มนต์ส้มป่อยแก้นี่ คาถามหาสังเกตหลวงกับมนต์ส้มป่อยแก้ตี้ป้อหนานได้ว่าไปสองเรื่องราวนี่นะ มันดีตี้สุดเลย คาถาพวกนี้นี่นะ ถ้าคนใดได้เอาน้ำขมิ้นส้มป่อยมาใส่คาถาแบบนี้นี่นะ มันจะดีตี้สุดเลย ป้อแม่ปี้น้องต้านผู้ฟัง ดีตี้สุด มันจะหายจากโรคภัยไข้เจ็บ ผีใส่ คนใส่ ลมพัดลมเพ เป๋นบ่สบาย เฒ่าแก่เนี่ย บางทีไปสะดุ้ง ไปตกอกตกใจ๋ คนหนีดีหลายนะ มาเมื่อย มาไข้ มาบ่สบาย บ่ม่วนใจ๋นะ อันนี้คือเป๋น ตี้ล้านนาของเฮา เปิ้นนับเปิ้นถือกั๋นว่า มันมีสิ่งเหล่านี้มาถูกมาต้องมาแลเฮา มันเป๋นสิ่งบ่ดีนะครับ นั่นแหละ หมู่เนี่ยแหละป้อหนานนะครับ ป้อจ๋ารย์ได้ทำหื้อกับป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ ได้ปื้นบ้านล้านนาของเฮาได้สัมผัสว่า เออ เนี่ย ป้อหนานได้ทำขึ้นมาแล้ว เป๋นเรื่องราวตี้ดีๆ นะ ป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดนะ ป้อหมอ สมัยก่อนนี้เปิ้นฮ้องป้อหมอ ป้อหมอเมืองนะ สมัยก่อนนะ ป้อหมอเมืองตี้เปิ้นจะมีกระท่องกระถานะ เวลาถูกตู้ลองของร้ายเปิ้นก็เอาออกได้นะ เอาออกได้แก้ได้นะ ส่งเคราะห์ส่งภัย ส่งจนหน้าจนหลังกับบ่สบายกั๋นน่ะ เปิ้นก็ทำกั๋นนะ สมัยนี้มันบ่ใค่มีตี้ไหนต๋าใดนะ มีบ่กี่คนอะ ตี้ฮู้ๆ มานี่นะ แต่ป้อจ๋ารย์ป้อหนานก็สอนได้ทำขึ้นมาเป๋นกิจจะลักษณะนะ เป๋นทำขึ้นมานะครับ อันนี้ก็เป๋นเรื่องดีๆ นะครับ ตี้ป้อหนานก็สอนได้หยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องนะครับ ต้านผู้ฟังตังหลายในปื้นบ้านล้านนาของเฮา โอ้ มีหลายต้านหลายคนนะครับ เปิ้นก็มานะ เปิ้นได้ยินข่าวเปิ้นก็มา ฮะ เปิ้นบ่มีตี้ปึ้งเนาะ เปิ้นก็ว่า เออ กึ๊ดใจ๋ได้ก็ปู๊นอะ บ้านป้อหนานเปิ้นนะ เปิ้นก็มา เพราะว่าเบอร์เก่าเบอร์เดิม เบอร์โทรศัพท์ก็เบอร์เก่านั่นแหละ เปิ้นก็ฮู้กั๋น เปิ้นก็มากั๋นนะ มาแถวกรุงเทพฯ ป้อแม่ปี้น้องต้านฟัง ในจังหวัดเจียงใหม่ภาคเหนือของเฮานี่มาหมด ละปูน ลำปาง แม่ฮ่องสอน แม่แจ่มนะ ตังไหนอะ ตังปู๊น ตังแป้น่าน อย่างพวกก็มานะ มาหมดอะ ตังภาคอีสานก็มา ในกรุงเทพฯ ก็มานะครับ อันนี้เปิ้นมาได้อย่างไร เพราะว่าป้อหนานนะครับ ได้มียูทูบ มีอินเทอร์เน็ต เฟซบุ๊กนะ เปิ้นเข้าไปดู เปิ้นก็หันว่า เปิ้นก็ เออ จะไปทำ ไปเยียะ ไปทำนี่นะ มันเป๋นเรื่องราวตี้ดีๆ ป้อแม่ปี้น้องต้านฟัง เป๋นความเจื้อส่วนบุคคลนะครับ ความเจื้อส่วนบุคคล บางท่านก็ โอ้ บ่เจื้อเลยนะ ก็แล้วไป บางท่านบางคนเปิ้น ปู่ย่าตายาย คนเฒ่าคนแก่ ป้ออุ๊ยแม่หม่อน เปิ้นเกยทำเกยเยียะ เปิ้นเกยฮู้มา เปิ้นก็มีความศรัทธาความเชื่อ ว่าสิ่งเหล่านี้มันมีจริงๆ นะครับ วันนี้จะเอาเรื่องปาฏิหาริย์มาอู้หื้อกับป้อแม่ปี้น้องต้านผู้ฟังได้ยินตวยว่าปาฏิหาริย์ตี้ป้อหนานมีกับตั๋วตนตั๋วหื้อป้อหนานเนี่ยมันมีแหมรูปแบบนึ่ง มีแหมแบบนึ่งตี้ได้ไปฮู้มา ไปหันมา ได้ไปสัมผัสมา ป้อแม่ปี้น้องต้านผู้ฟัง มันมีครูบานะครับ ครูบาตางกรุงเทพฯ เปิ้นมา เปิ้นขึ้นสู่โรงหาของป้อหนานเนาะ ตี้บ้านป้อหนานเนี่ยไปมา เปิ้นก็ลุกกรุงเทพฯ มา เปิ้นหลายตี้หลายตาง เปิ้นจะมาหาป้อหนานนะครับ ตี้ร้านตี้บ้าน เปิ้นมาปลุกเสกมาหยังตังหลาย มาเอาของขลังนะ บ้านป้อหนานนี่ เปิ้นสั่งอันนั้นอันนี้นะ ทำผ้ายันต์กาสั่งหยังกา เปิ้นเอาไปงาน เปิ้นทำบุญน่ะ ทำบุญวัฒนมงคล อายุวัฒนมงคล เปิ้นก็มาเอา เวลาเปิ้นอยากจะได้ของไปแจกบรรดาลูกศิษย์ลูกหาเปิ้นกา ในงานใหญ่ๆ เปิ้นก็มาเอาตี้ป้อหนาน มีอยู่วันนึ่ง ท่านครูบาตี้เปิ้นมาหาป้อหนานบ่อยๆ นี่นะ เปิ้นจะมาทำพิธีทำบุญปิดทองฝังลูกนิมิตนะครับ ตี้บ้านทาเหมืองลึกนะ บ้านทาเหมืองลึกละปูนนะ เปิ้นก็เจิญป้อหนานไปตัดลูกนิมิตอะ ว่า โอ้ ป้อหนาน ต้องไปฮ่วมบุญกับครูบาเน่อ ไปตัด ปิดทองลูกนิมิต ฝังลูกนิมิตตี้บ้านทาเหมืองลึกนะ ป้อหนานก็ไปอะ ไปกับครูบานะ ในนามของครูบา โอ้ ลูกศิษย์ลูกหาเปิ้นนักขนาดละ ไปกั๋นกลุ่มใหญ่เลย ไปลำรถใหญ่ ตี้ไปกั๋นเยอะมากๆ เลย เปิ้นมาในกลุ่มของเปิ้นนะ ของท่านครูบา นี่เปิ้นก็เจิญป้อหนานไปตวยนะ อันนี้แหละมันเกิดสิ่งดีขึ้นมาทันที ป้อแม่ปี้น้องต้านผู้ฟัง ทำบุญฝังลูกนิมิตนี่นะ บ่ใจ้ธรรมดาเน่อ เป๋นงานบุญงานใหญ่งานสูง เป๋นงานของแผ่นดินนะ ของพระบาทสมเด็จพระเจ้าอยู่หัว เปิ้นอนุญาตหื้อทำโบสถ์ขึ้นมา แล้วก็ฝังลูกนิมิต แวดโบสถ์ทำเป๋นของประเทศชาติ ของประเทศไทยไปเลย ของหลวง ง่ายๆ เนาะ ของพระเจ้าอยู่หัวนะครับ ทำบุญปิดทองลูกนี่จะต้องมีใบจากในวังมาก่อนนะ ว่าอนุญาตแล้วเน่อ ตรงนี้ทำโบสถ์เน่อนะ แล้วหมู่เฮาเนี่ย จาวล้านนาของเฮาแล้วก็ปากั๋นไป เปิ้นก็ฮู้เนาะว่าทำบุญปิดทองลูกนิมิต ฝังลูกนิมิตเนี่ยมันเป๋นบุญใหญ่บุญหลวง พ่อแม่พี่น้องท่านผู้ฟัง บุญใหญ่บุญหลวง ป้อหนานก็ได้ไปฮ่วมเนาะ ปี๋ตี้แล้วนะ ไปฮ่วมฝังลูกนิมิตตี้วัดเหมืองลึกนะครับ บ้านทายเหมืองลึกนะ ป้อหนานก็ไป โอ้ คนนักแต๊นักว่า มีตังผู้ว่า มีตึงอะหยังตังหลาย เปิ้นไปเยอะแยะเลย ไปร่วมบุญ ทีนี้ป้อหนานก็ได้ไป ไปกับญาติโยมนักขนาดเลย บริวารของป้อหนานก็ไป ไปนัก ทีนี้ป้อหนานได้ตัดลูกนิมิต ฝังลูกนิมิตลูกตี้เจ็ด ป้อแม่พี่น้องท่านฟัง ฮ่วมกับครูบาตี้เปิ้นเป๋นเจ้าภาพนี่แหละ ครูบาตี้มาจากกรุงเทพฯ เนาะ ไปกับเปิ้น ลูกตี้เจ็ด หลุมตี้เจ็ดนะ แล้วมัน บริวารป้อหนานได้หลุมตี้แปดนะ เจ็ดแปด มันนี่บ่ใจ้ใบ้หวยเน่อ อันนี้เป๋นเรื่องดีๆ ป้อแม่พี่น้องท่านฟัง ป้อหนานก็ฮ่วมบุญอย่างเรียบร้อย ไปเถิงเวลาทำพิธีตัดลูกนิมิตเนาะ ป้อหนานนี่ได้หลุมตี้เจ็ด พร้อมครูบา พระครูบานะ หลุมตี้เจ็ด แต่ละหลุมเนี่ยมันจะมีสายตี้เปิ้นตัดลูกนิมิตนี่นะ มันจะมีหลายเส้น ของป้อหนานนี่เส้นตี้สองนะ เส้นตี้สอง มันจะมี หนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า 10 เส้นอย่างนี้นะ แล้วมันก็จะต่างคนก็จะต่างตัดนะ มันจะได้มีดนะครับ มีดตี้สลักคาถา มีดหมอเนี่ย ไอ้มีดตัดหวายลูกนิมิตนี่นะ ได้คนละอันละอัน ตี้ไปฮ่วมงาน โดยเฉพาะนะ ตี้เปิ้นจองตั๋วไปแล้วเนี่ย จะต้องได้ของเหล่านี้ ตี้ดีตี้สุดคือหยัง ป้อแม่พี่น้องท่านผู้ฟัง หวายลูกนิมิต หวายลูกนิมิตเปิ้นจะเอาหื้อ ตี้เปิ้นเอามัดลูกนิมิตแล้ว เปิ้นจะเอาหื้อเส้นใผเส้นมัน จื้อใผจื้อมัน เปิ้นจะติดจื้อเรียบร้อยแล้ว อันนี้ของป้อหนานไกรสรนาคาเน่อ จะติดตวยนะ ติดตี้ไอ้หวายลูกนิมิตนี่นะ ทีนี้ป้อหนานก็ได้มาแล้ว พร้อมมีดสลักจื้อเรียบร้อยเนาะ ป้อหนานก็เอามาขึ้นครูตี้ เอามาไว้ขันครูตี้บ้านนี่ แล้วป้อหนาน พระครูบาเปิ้นบอกว่า หื้อป้อหนานเนี่ยเอาหวายลูกนิมิตเนี่ย เอาไว้ตี้ขันครูเน่อ เวลาใผตี้โดนของโดนหยังมาเนี่ย เอาเสกเอาไว้ อธิษฐานแล้วเอาแตบๆๆ เอาฟาดฟาด เอาตี๋ตี๋กับคนตี้ผีใส่คนใส่ ลมพัดลมเพนี่นะ ของสิ่งชั่วร้ายจะออกไปทันที ป้อแม่พี่น้องท่านผู้ฟัง วิญญาณมาสิงกาหยังกาเนี่ย ผีใส่คนใส่ ลมพัดลมเพเนี่ย เอาหวายลูกนิมิตเนี่ย เอามาอธิษฐานแล้วเอามาแตบๆๆ กับคนตี้บ่สบายนั่นนะ หายทันทีเลยนะครับ แล้วพระครูบาเปิ้นก็บอกว่า หื้อป้อหนานตัดสักประมาณสักคืบนึ่งมาอันนึ่ง แล้วก็เอาอธิษฐานจิตนะครับ เวลาเนี่ยเปิ้นมาหานี่นะ อันนี้พระครูบาเปิ้นบอกเนาะ พระครูบาเปิ้นบอกว่า ถ้าใผมาหา คนใดเจ็บหัวก็เอาจ้ำตี้หัวก็จะหายนะครับ คนไหนเจ็บหัวเข่าก็เอาจ้ำตี้หัวเข่าก็หาย คนไหนเจ็บตี้แข้งตี้ขานะ แข้งตี้ขาไอ้เนาะ ก็เอาจ้ำ เอาใส่ เหมือนกับเอา เปิ้นฮ้องหยัง เหมือนเขาเอาเจ็ดเอาแหกอะ เอาหวายลูกนิมิตนี่นะ โอ้ มีอยู่วันนึ่ง ป้อหนานเจ็บหัวเหมือนจะแตกเลย โอ้ เจ็บแต๊เจ็บว่า เจ็บบ่ฮู้มันเป๋นอะหยังเนาะ ป้อหนานก็อธิษฐาน เขาจ้ำตี้หัว จ้ำไปจ้ำมาจ้ำ โอ้ แล้วสักชั่วโมงหายเสีย ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ อย่างมันดีแต๊ดีว่าเนาะ โอ้ ดีขนาดเลยนะครับ หวายลูกนิมิตนี่นะ ป้อหนานเอาห้อยคอตลอดเวลาเลย เวลาใผตี้ไหน แม่อุ๊ยแม่ป้าตังหลายมา เปิ้นมาขอว่า โอ้ แม่เจ็บเข่า เฮาก็เจ็ดแหกหื้อเปิ้น เอาจ้ำจ้ำหื้อเปิ้น หายตันทีนะครับ อันนี้เป๋นความเจื้อส่วนบุคคลเนาะ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ เป๋นความเจื้อส่วนบุคคลนะครับ ถ้าหากว่าต้านคนใดนะครับ เจ็บหัวเจ็บเกล้า อยากจะหื้อมันหายนะ ก็มาบ้านป้อหนาน ป้อหนานจะทำพิธีเอาใส่ตี้หัว เหมือนกับเปิ้นเอาแหกเอาเจ็ดนั่นน่ะ คล้ายๆ อย่างนั้นน่ะนะครับ เจ็บหัวเข่าก็จะเอาเจ็ดเอาแหกตี้หัวเข่าเนาะ เจ็บมือก็เอาเจ็ดเอาแหกตี้มือ เจ็บอก เจ็บหัวใจ๋ เจ็บต๊องหยังก็เอาเจ็ดเอาแหกหื้อนะ มันหายตันที ป้อแม่ปี้น้อง อันนี้มันเป๋นปาฏิหาริย์แต๊ๆ เลย เป๋นปาฏิหาริย์นะครับ ตี้ว่าป้อหนานได้ของมาชิ้นนี้นะ ป้อหนาน โอ้ หายเลย ป้อแม่ปี้น้องต้านฟัง เจ็บต๊องก็หายนะ เจ็บหัวก็หาย เอามาเจ็ดมาแหกนะ หวายลูกนิมิตนี่นะ บ่ใจ้ธรรมดาเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง โอ้ ป้อหนานเป๋นบุญแต๊ตี้ป้อหนานได้ไปฮ่วมบุญเปิ้นนะ ป้อหนานกับครูบานี่บริจาคหื้อเปิ้น 300,000 กว่านะ 300,000 นะครับ ตี้มันบุญของเปิ้นทำบุญฝังลูกนิมิตนี่นะ เนี่ย ป้อหนานได้มา ป้อหนานดีใจ๋เลย เอามา เอาหวายลูกนิมิตเนี่ยมาทำ มาเจ็ดไปแหกหื้อคนตี้เจ็บตี้ไข้ตี้เมื่อยตี้เป๋นโน่นนี่นั่นนี่นะ เอามาเจ็ดไปแหกคือดีขนาดเลย ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้เป๋นความเจื้อส่วนบุคคลเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง อาจจะไปกึ๊ดว่า โอ้ มันมีในอันนี้ บ่ใจ้นะครับ อันนี้เป๋นของดีล้านนาของเฮา ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้ป้อหนานได้มาทำเนี่ย ก็เฮามีของดี เฮามีหยัง เฮาก็ต้องบอกเนาะ ว่า เออ อันนี้มันมาอย่างอี้เน่อ ตี้ไปตี้มาเป๋นอย่างอี้เน่อ อี้นะ นี่แหละ หวายนะครับ ตี้เปิ้นเอาห้อยลูกนิมิตตี้เปิ้นจะฝังลงในหลุมตี้ข้างในโบสถ์นะ มันจะมีเก้าลูกนะ มีเก้าลูกนะครับ ลูกเอกอยู่ตรงก๋างเนาะ เวลาเปิ้นฝังลูกนิมิตอย่างนี้เลยนะ เปิ้นทำพิธีกรรมอย่างนี้นะ แม่ญิงขึ้นบ่ได้หรอก บนในโบสถ์ ในโบสถ์ตี้อัน ในวัดในวานี่ขึ้นบ่ได้ ต๋อนตี้เปิ้นยังบ่ได้ทำพิธีนั่นนี่ขึ้นได้นะ ขึ้นไปได้ เวลาเฮาตัดหวายลูกนิมิตแล้วเนี่ย แต่ละหลุมนึ่ง หลุมนึ่งเถิงหลุมเก้าเนี่ย ถ้าเสร็จแล้วแม่ญิงจะขึ้นบ่ได้ละ ขึ้นบ่ได้ละ ป้อจายนั่นละขึ้นไปนะครับ อันนี้แหละสิ่งศักดิ์สิทธิ์ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้ในพื้นบ้านล้านนาของเฮามันยังมีอยู่นะ สิ่งเหล่านี้มันยังมีอยู่ ยังมีอยู่นะ อันนั้นแหละ ป้อหนานได้ของดีอันนี้มา ป้อหนานก็ว่า เออ เฮายังบ่ได้บอกกับศรัทธานาบุญตังหลายเตื้อ ว่าเฮาได้สิ่งนี้มาแล้ว เฮายังบ่ได้บอกเปิ้นเตื้อ เฮาจะเอาไว้คนเดียวบ่ได้ เฮาต้องจ้วยคนตังหลายตี้เจ็บตี้เมื่อยตี้ไข้ เจ็บหัวปวดหัว เจ็บต๋าปวดต๋า เจ็บต๊อง เจ็บไส้ เจ็บหน้าอกนะ ปวดหัวเข่าหยังตังหลายนี่ เอาเจ็ดเอาแหกคือได้ หายแล้ว ป้อหนานนี่บ่น่าเจื้อเลย วันนั้นนี่ตี้ป้อหนานเป๋นนี่นะ เป๋นเจ็บหัวนี่เหมือนกับเส้นเลือดจะแตกในสมองเลย เจ็บตี้สุดเลย ป้อหนานก็เอาอธิษฐานจิต เอาเข้าจ้ำ จ้ำ เจ็ด เจ็ด แหก แหกบนหัว โอ้ หายแซบอะ มา ยังมาหันอยู่หั้นล้ำเหลือเนาะ หันเวยแต๊เลยว่านะครับ อันนี้แหละเป๋นสิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ ตี้ป้อหนานได้มาแล้ว ได้ของหมู่นี้มาแล้ว ป้อหนานก็ได้บอกกล่าวหื้อจาวบ้านล้านนาเน่อ ใผตี้เจ็บหัวเข่าก็มาเจ็ดมาแหกนะ หวายลูกนิมิตนี้ ใผตี้บ่ม่วนอกม่วนใจ๋ เหมือนกับวิญญาณเข้ามาสิงหยังกั๋นเนี่ย เจ็ดแหกออกหมด ได้หมด ป้อแม่ปี้น้องต้านผู้ฟัง อันนี้แหละ ป้อแม่ปี้น้องต้านผู้ฟัง ก๋านตี้ล้านนาของเฮานี่มีศาสนาพระพุทธเจ้านี่ มันดี ดีตี้สุดเลยตี้ว่าเฮามีความเลื่อมใส ศรัทธาความเลื่อมใสเนี่ย มันเป๋นอะหยังตี้ดีตี้สุด เพราะว่าศาสนาพระพุทธเจ้า ศาสนาพุทธเนี่ย เป๋นศาสนาประจ๋ำชาติไทยนะครับ ศาสนาประจ๋ำชาติไทยนะครับ ประจ๋ำชาติไทย มันจะดีจะขลังมากๆ เลย ป้อแม่ปี้น้องต้านผู้ฟัง นะ ป้อน้อยป้อหนาน เฮาได้หยังมา เฮาต้องบอกเปิ้นนะ เออ ป้อหนานมีของดีตี้นี่เน่อ เปิ้นก็ปากั๋นมา เออ มาเต๊อะ ป้อแม่ปี้น้องต้านฟัง บางต้านบางคนนี่ โอ้ ไห้มา ป้อหนาน เจ้าอย่ามาตุ๊กแต๊ตุ๊กว่า สตางค์ก็บ่มีเนาะ เออ ได้ตังค์นิดๆ หน่อยๆ เนี่ย ป้อหนานมาวันเนี้ย เออ มี 100 เดียวเนี่ย ขอใส่ขันครู เออ เป๋นหยังแม่เนาะ เออ ทำหยังเรียบร้อย ป้อหนานเอาคืนหื้อไปหมดละ แถมก้ารถหื้อแถม เอาไปเต๊อะแม่ ป้อหนานบ่ใจ้ว่าเอาจะต้องเอาสตางค์อย่างอั้นนี้บ่เอา หื้อไปปิ๊กเอาขันครูหื้อคืน แถมก้ารถหื้อแถม นะครับ อันนี้เฮาจะไปกึ๊ดว่า เอาสิ่งเหล่านี้มาหากิ๋นบ่ได้นะ ไม่จริง โยม มันเป๋นขันครู ต้องใส่ครู มันมีของมีครูเนาะ ก็ใส่จะได้ก็ได้ แต่เป๋นสิ่งตี้เฮานับถือนะครับ เฮาบ่ใส่เลยมันก็บ่ดี เพราะว่าอันเฮาบ่ใจ้เป๋นสิทธิ์ของเฮา เฮาเอาเตียนไปเนี่ย เฮาขอได้บ่หลาน ขอได้ แต่มันเป๋นบารมีป้อหลานอยู่ สูบ่ได้หยังอะนะ ถ้าสูใส่ขันครูเล็กๆ น้อยๆ มันมีปัจจัยเนาะ มันก็เป๋นของต้านไปละ ต้านก็เอาไปจุดไปต๋ามไปปู๋จานะ เตียนท้าวเวสสุวรรณ เตียนแม่ธรณีนะ เตียนอินทร์แก้วมหามงคลกา เตียนป๋าโจคลาภกา เตียนพระไตรปิฎกครอบจักรวาลกานะ นี่ แล้วก็มันก็มีแผ่นยันต์ เดี๋ยวป้อแม่ปี้น้องต้านฟัง แผ่นยันต์ตี้ป้อหนานได้ทำขึ้นมานี่นะ มันเป๋นยันต์พระไตรปิฎกครอบจักรวาลนะครับ ป้อหนานได้ทำขึ้นมานี่นะ โอ้ มันน่าเจื้อเลย ป้อแม่ปี้น้องต้านฟัง ป้อหนานทำขึ้นมาแล้วครูบาเปิ้นเอามาปลุกเสกแหมกำนะ แผ่นยันต์พระไตรปิฎกครอบจักรวาลนี่นะ มันมีอยู่ต้านนึ่ง โอ้ มัน อันหยังฮะ มันมีของบ่ดีบ้านเขา บ้านเขาคนนั้นเลยนะ มันก็โทรมาหาป้อหนาน เอ๊ะ จะแก้จะใดเนาะ ป้อหนานก็ เออ มาบ้านป้อหนานก้า มันว่ามีนกมาฮ้องตึงวันตึงวันละ นกอะหยัง นกแสก นกหยังบ่ฮู้ มาฮ้องตึงวันตึงวัน ทีนี้ มาหาป้อหนาน ป้อหนานขอแก้ก่อนเต๊อะนะ ผมบ่สบาย บางทีมันเมื่อคืนมาฮ้องจื้อผมก็มีอ่ะ เออ มาหาป้อหนานเนาะ หนานก็ เออ มา ก๋ำขันครูนี่ เดี๋ยวอธิษฐานจิตมาจะทำพลิกร้ายก๋ายดีหื้อนี่นะ เปิ้นก็มาทำนะครับ มาทำกับป้อหนาน แล้วป้อหนานก็หื้อน้ำมนต์ธรณีสารไปขวดนึ่งนะ เสร็จเรียบร้อย เอาไปหื้อขวดนึ่ง แล้วก็มียันต์พระไตรปิฎกครอบจักรวาลแผ่นนึ่ง เอาหื้อเปิ้นไปนะครับ เอาหื้อเปิ้นไป ทีนี้ เปิ้นเอาไปติดไปตี้หน้าบ้านของ ฝาบ้านของเปิ้น ใก้ประตู๋บ้านนั่นละ ฝาบ้าน เอาแผ่นยันต์ไปติด ทีนี้นกมันมาฮ้องอะ นกเก๊าอะ บางทีมัน เปิ้นว่านะ บางทีมันมาละ มาแผวหน้าต่างเปิ้น เวลามาเกาะนี่นะ มันนี่มันมีของ มันผี มันถ้าจะเยอะตรงนั้นนะ เปิ้นว่าขอป้อหนานจ้วยเต๊อะเนาะ ป้อหนานก็หื้อแผ่นยันต์ไปแผ่น เปิ้นก็ฮับไป เปิ้นเอาไปติดตี้ฝาหน้าบ้าน ใก้ๆ ประตู๋บ้าน เข้าตางบ้านนั่นนะ เมื่อคืนมา ดึกมา มีนกแสก นกเก๊าอย่างเนี้ย มันบินเข้ามาในบ้าน มาจนใส่ตี้แผ่นยันต์นั่นนะ แผ่นยันต์ตี้ป้อหนานหื้อไปเนี่ย จนปุ๊บ ตกต๋ายกำตี้เลย จนแผ่นยันต์ปุ้ม มาจน บินมาจน แล้วก็ตกต๋ายกำตี้ ต๋ายแล้วก็สักบึดผ่อบ่มี หายไปซื่อๆ นั่นน่ะ นกนั่นน่ะ ตกลงมาโบ๊ะ โอ๊ะ ผ่อสักบึดบ่มีหั้นละ ตก มันต๋ายแล้ว มันไปแล้ว มันหายไป อันเนี้ยเปิ้นเลยว่า เอ๊ะ ป้อหนาน บ่ใจ้ธรรมดาแล้วเน่ย แผ่นยันต์อันนี้อะ เพราะว่าครูบาเปิ้นเอาไปเนาะ เปิ้นปลุกเสกหื้อเนาะ เออ พระไตรปิฎกเนี่ยนะ คนไหนมานี่ป้อหนานหื้อหมดเหรอ โอ้ กู้คนเลย แผ่นยันต์นี้นะ หื้อไป เขียนจื้อ นามสกุล วันเกิด ปี๋เกิดเนาะ วันเดือนปี๋เกิด แล้วก็ อะหยัง บ้านเลขตี้บ้าน หมู่บ้าน ตำบล อำเภอ หยังนะ น่ะ เขียนใส่ตังแผ่นยันต์นะ หื้อละ เอาหื้อไป เอาไปติดตี้บ้าน ตี้ห้องนอน ในบ้านในจอง น่ะ อันเนี้ย ยันต์พระไตรปิฎกครอบจักรวาลนี่ ป้อแม่ปี้น้อง บ่ใจ้เรื่องธรรมดาแล้วเน่อ ตี้เปิ้นเอาไปนี่นะ มันหันจริงๆ เลย ป้อแม่ปี้น้องต้านฟัง มาเอาได้เน่อ บ่ใจ้ป้อหนานบ่ขางนะ มาเอา แต่นะ ต้องมาเอาเป๋นตางก๋านนะ ป้อหนานก็จะเสริมสิ่งดีๆ หื้อเนาะ ปัดเคราะห์ปัดภัยนะ มาอุ้มขันครูตี้นี่นะ ปัดเคราะห์ปัดภัย แล้วก็เสริมดวงเหียนี่นะ อันนี้เป๋นล้านนาของเฮาเนาะ เป๋นความเจื้อส่วนบุคคล ป้อแม่ปี้น้องต้านผู้ฟัง ความเจื้อส่วนบุคคลตี้ป้อหนานละเอียดได้ทำนะครับ ไว้ปื้นบ้านล้านนาของเฮานะครับ เป๋นสิ่งดีๆ อย่างเนี้ย อย่างป้อหนานว่าเนี่ยนะ คาถามนต์ส้มป่อยแก้เนี่ย เอาเป่า เอาเสกน้ำมนต์หื้อเนาะ คาถาหาสังเกตหลวงเนี่ย เอาเป่าเอาเสกหื้อนะ เอ้า มันมีเป๋นร้อยบทพันบทอะ ป้อหนานเอาใส่หื้อหมดอะ สิ่งดีๆ นะครับ หื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ ได้สัมผัสสิ่งเหล่านี้นะครับ นั่นแหละ ตี้ว่านั่นน่ะ เป๋นมหัศจรรย์ตี้ป้อหนานได้เอามาทำ คือหวายตี้ป้อหนานไปตัดฝังลูกนิมิตตี้บ้านทาเหมืองลึก เหมืองลึก เหมืองลึก บ้านทาเหมืองลึกนะ บ้านทาละปูนเนาะ ป้อหนานไปทำ เปิ้นปิดทองลูกนิมิต เปิ้นฝังลูกนิมิต โอ้ คนก็ไปนักไปหลายนะครับ ป้อหนานได้มา ป้อหนานก็เอามาทำ มาเจ็ด มาแหก หื้อคนตังหลาย โอ้ มันดีแต๊ดีว่า ป้อแม่ปี้น้องต้านฟัง อันนี้แหละ เฮามีของดีนะ เฮาต้องบอกนะ เฮาบ่บอก โอ้ บ่บอกหรอก กูจะเอาไว้ใจ๊คนเดียวอี้นะ บ่ได้ ป้อแม่ปี้น้องต้านฟัง ต้องจ้วยคนในมนุษย์โลกบางคนนะ เพราะว่าป้อหนานนี่ถือสายนะครับ ป้อปู่ฤๅษีนารอดนะ ป้อปู่ฤๅษีนารอด อะหยังจะรอดบ่ละ เป๋นอะหยังตี้มันเป๋นเคราะห์เป๋นภัยนี่ มันจะรอด มันจะไป นั่นแหละ ทางดีหมดนะครับ นะครับ ก็อันนี้แหละสิ่งดีๆ ตี้ป้อหนานไกรสรนะครับ ได้มอบหมาย ได้หยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องนะครับ ต้านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นนะครับ มันมีหลายอย่าง ปื๊นบ้านล้านนาของเฮานี่ เวลาเฮาปัดเคราะห์ปัดภัยหยังหื้อเปิ้นหมด แล้วเฮาก็เสริมดวงนะ เสริมดวง หื้อเปิ้นได้อยู่สุขสบาย บ่หื้อได้เจ็บได้ไข้ได้ไข้ได้หนาว ปัดเคราะห์ปัดภัยไปหมดแล้วนี่นะ อันสุดท้ายเฮาก็เสริมดวงหื้อเปิ้น เวลาเปิ้นก๊าบ่แม่นขายบ่หมานงา คำอะหยังก็ โอ้ ลุ่มๆ ดอนๆ นะ ค้าขายหยังก็บ่ใค่ดีนะ เฮาก็เสริมดวงหื้อเปิ้น เสริมดวงนะ เพราะว่าล้านนาของเฮานี่มันมีของดี 108 ประก๋านนะ ของดีมันนัก ล้านนาของเฮานี่ ป้อแม่ปี้น้องต้านฟัง อย่างตี้เปิ้นตั้งขันครูหลวงเนี่ยนะ เปิ้นจะต้องไหว้คาถา สาธยายคาถาขึ้นมาบทนึ่ง อะหยังเปิ้นฮ้องหยัง ของดี 108 ก้า แม่นละ ของดี 108 มันเป๋นเครื่องรางของขลัง เอ้ย ง่ายๆ ดีกว่า เครื่องรางของขลังนะ ของดี 108 นะ อันนี้มันมี 108 อย่างนะ มี 108 อย่าง ตี้จริงมันนี่นักกว่านี้อยู่ แต่เปิ้นเอามาขึ้นกำไหว้ขันครูนี่มี 108 อย่างนะ มี 108 อย่างนะ ป้อหนานจะสาธยายหื้อฟังเนาะ ว่ามีหยังพ่องของดี 108 เวลาเปิ้นปัดเคราะห์ปัดภัยส่งคนจนหน้าจนหลังหยังแล้ว แล้วเฮาก็เสริมดวงหื้อเปิ้นนะ มันมีหยัง เดี๋ยวป้อหนานว่าหื้อฟังเน่อนะ มันมีหยังพ่อง ของดีล้านนาของเฮา ของขลังเนาะ ของ เปิ้นฮ้องหยังวะ ของดีแบบว่าอาก๋านแม่นขายหมานเนี่ย เปิ้นฮักเปิ้นโหมเมตตามหานิยมนี้นะ อันเนี้ยมันเป๋นของดีล้านนา ป้อแม่ปี้น้อง ต้านผู้ฟัง เปิ้นฮ้องของดี 108 นะ เวลาเปิ้นจะตั้งขันครู ไหว้ขันครู ทำขันครูใหม่กู้ปี๋กู้ปี๋ เดือน 9 งานเดือนหยังใก้นะ ปี๋ใหม่เมือง เปิ้นจะทำขันครูใหม่นะ เปิ้นจะเอากำนี้มาว่า ป้อแม่ปี้น้องต้านฟัง กำนี้มาว่านะ ฟังเน่อ ป้อหนานจะสวดสาธยายหื้อฟังเนาะ สาธุ สาธุ ปิษณุ ราหู อินดู ชูชก ฮกแมว แก้วเจ็ดสี มณีจิตแสง แมงสี่หูห้าต๋า พญาจิ้งจกสองหาง เงินหางสตางค์แลง แสงพะว้อง ตองขวัญฟ้า ม้าเสพนาง จ๊างสามเสียน ป๋าตะเพียนทอง เขี้ยวหมูป่า งาจ๊างก๋ำจัดก๋ำจาย สายสิญจน์เสก เป๊กหน้าตั้ง พะงั่งต๋าแดง แสงนกคุ้ม ยันต์เก้ากุ่ม ปุ่มโป่ม มหานิยม พรหมสี่หน้า ก๋าฝาก 108 นอแรด ฝาแฝด เอ็นจันทน์ ยันต์มหาอุด เขากวางคุด ตะกรุดศักดิ์สิทธิ์ มีดหมอ ขอสับจ๊าง ใบพลูสองหาง แม่นางกวัก ขวดเปิกเงิน ดินกะยายักษ์ รักยมนมนาง จ๊างผสมโขง ชันลงใต้ดิน หินบดยา งาจ๊างน้ำ ยามสามต๋า กะลาต๋าเดียว เขี้ยวเสือเสื้อยันต์ เขี้ยวหมูตัน เป๊กปันจันทร์ พระขันไส้สี ดาบสะหลีกัญไชย หนังเสือไฟ ไข้เสมา คลั่งพุทธา ก้วยตานี อี่เป๋อไอ้เป๋อ จักระเหลอสองหาง นางผมหอม ก้าต๋อมป่า ต๊าวพญาก้ากบ นพรัตน์โชคชัย ไม้ไก่กุ๊ก ลูกสะบาดบาดตัน ยันต์หนีบบิบผมมวย ลูกอมพิเศษ เพชรชนะทอน สังฆะวานร ท่อนไม้งิ้วดำ บักกำขาว ต๊าวพญาขาวคำ หินกำโป้ง ก๋งจักรพญาอินทร์ ข้าวมิ้นทัง อำพังเหลือง หมอกมุงเมือง เงินเฟื้องเงินบาท นาคบ่วงบาท ขุนแผนชมตลาด ราชสีห์เดินลง เถาวัลย์หลง หงส์ร่อนมังกรรำ นี่ อันนี้คือ ของขลังล้านนาของเฮา ป้อแม่ปี้น้องต้านฟัง เวลาเปิ้นจะทำขันครูใหม่กั๋นเนี่ย เปิ้นจะเอาเนี่ยมาสวดสาธยายนะ อย่างป้อหนานไกรสอนเนี่ย ทำปัดเคราะห์ปัดภัย ส่งจนหน้าจนหลังอย่างนั้นแล้วเนี่ย ป้อหนานจะเสริมดวงด้วยคาถา ไอ้ของดีล้านนาของเฮาเนี่ย เอามาเล่าสวดสาธยายหื้อกับคนตี้เปิ้นมาบ้านป้อจ๋ารย์ป้อหนานไกรสอนนะ อันนี้เป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟังนะ ตี้ป้อหนานได้ทำเนี่ย มันเป๋นสิ่งดีแต๊ๆ เลย ถึงได้เอามานำเสนอหื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ ของดีล้านนาของเฮาเนาะ ของดีล้านนานะครับ ตี้ป้อหนานเอามาหยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องเนี่ย ถ้าบ่ดีจริง บ่มีอะหยังตี้มันจริง ดีจริงขึ้นมาแต๊ ป้อหนานจะบ่เอามาออกอากาศหรอก มันดีแต๊ๆ เลย ป้อหนานถึงได้เอามาออกอากาศหื้อบรรดาป้อแม่ปี้น้องต้านผู้ฟังเนี่ย ได้ยินได้ฟังกั๋นนะ ได้ยินได้ฟังกั๋น ได้สัมผัสว่า เออ สิ่งนี้มันมีแต๊ลออี้นะ เออ มันดีแต๊ลออี้นะ อันนี้เป๋นสิ่งดีๆ ตี้ป้อหนานได้น้อมนำหื้อเน่อ มันมีแหมบทนึ่ง ป้อแม่ปี้น้องต้านผู้ฟัง เวลาตี้เปิ้น เฮาคนไหนตี้ก๊าบ่แม่นขายบ่หมานอย่างนี้นะ เปิ้นจะมีแหมคาถาแหมบทนึ่ง เอามาสวดสาธยายหื้อกับคนตังหลายตี้เปิ้นมาหาป้อจ๋ารย์ป้อหนานไกรสอนเลยนะ อันนี้ก็เป๋นบทของเตื้อใจ๊มาหลายเตื้อหลายหนละ เวลาเปิ้นมาขออี้นะ เออ ขายก๊าบ่แม่นขายบ่หมานอี้นะ เออ ขายอะหยังก็บ่ค่อยดีนะ เออ ป้อหนานก็เอาบทเนี้ยหื้อเปิ้นไปนะ อันนี้เป๋นสิ่งดีๆ กับล้านนาของเฮาเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นจะว่านะโมก่อน นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะ ว่าอย่างนี้ นะ ร่ำจิต คิดลำจวน โมหันหวน ลำจวนใจ๋ พุทธปั่นป่วน หันหนไห้ ทาหลงใหล คำนึงหา ยะงวยงง ทรงโสภา พุทธเมตตามหาราชโวย นะ อันนี้มันก๊าแม่นขายหมานเน่อ นะวน นะเวียน นะสถิต นะสแถน แขกตังหลาย คนตังหลาย นะเวียนมาหาข้าพเจ้าเน่อ นะ โมวน โมเวียน โมสถิต โมเสถียร แขกตังหลาย คนตังหลาย โมเวียนมาหาข้าพเจ้าเน่อ นะ พุทธวน พุทธเวียน พุทธสถิต พุทธเสถียร แขกตังหลาย คนตังหลาย พุทธเวียนมาหาข้าพเจ้าเน่อ นะ ทาวน ทาเวียน ทาสถิต ทาเสถียร แขกตังหลาย คนตังหลาย แวะเวียนมาหาข้าพเจ้าเน่อ นะ ยะวน ยะเวียน ยะสถิต ยะเสถียร แขกตังหลาย คนตังหลาย ยะเวียนมาหาข้าพเจ้าเน่อ นะ นะผูกโมมัด พุทธรัตถะลึง ยะกึงเอาไว้ เอหิ จิตตัง จิตคน มานิ มา มา คนตังหลายมาหาข้าพเจ้าเน่อ มาหา มายังมะมะปิยังมะมะมา มาพ่อมา มา มาแม่มา นี่นะ แล้วก็กราบพระพุทธ พระธรรม พระสงฆ์ คุณบิดา ครูบาอาจ๋ารย์ พระองค์เฒ่าองค์เจ๋ง จุวร จุวรองค์องค์ ข้าพเจ้าชื่อนี้เน่อ ขอจงสำเร็จ สำเร็จ นี่นะ นะวน นะเวียน นะหันเสียนมาหาข้าพเจ้าเน่อ ใส่จื้อตวยนะ โมวน โมเวียน โมหันเสียนมาหาข้าพเจ้าเน่อ พุทธวน พุทธเวียน พุทธหันเสียนมาหาข้าพเจ้าเน่อ ทาวน ทาเวียน ทาหันเสียนมาหาข้าพเจ้าเน่อ ยะวน ยะเวียน ยะหันเสียนมาหาข้าพเจ้าเน่อ นะ อันนี้แหละเป๋นพระคาถาตี้ว่าก๊าแม่นขายหมาน ฮิบ่มาก๊าบ่ขึ้นนี่นะ เปิ้นเอามาสวดสาธยายนะ ดีแต๊ๆ เลย ป้อแม่ปี้น้องต้านผู้ฟังนะครับ อันนี้แหละเป๋นสิ่งดีๆ ตี้ป้อหนานไกรสอนได้หยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังเน่อ นะครับ ก็ใผนะครับ อยากจะมาหาป้อหนานนะ ก็น้อมเจิญเน่อตี้ข้างสุสานหายานะครับ ตี้มีธงชาติปักอยู่หน้าร้านหน้าบ้านนะครับ ก็โทรมาหาป้อหนานได้นะครับ ตี้เบอร์เก่าเบอร์เดิมเนาะ 082 นะครับ 888 นะครับ 1756 อันนี้เป๋นเบอร์ป้อจ๋ารย์เบอร์เก่าเบอร์เดิมนะครับ ก็น้อมเจิญกั๋นเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง ก็มาฟังรายก๋านสะป๊ะเรื่องเมืองล้านนานะครับ ทุกวันอาทิตย์นะครับ ตี้สถานีวิทยุคลื่น 104 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ ป้อหนานยินดีต้อนรับทุกท่านทุกคนเน่อ มาบ้านป้อหนานเน่อ ยินดีต้อนฮับทุกท่านทุกคน บ่ว่าใผนะครับ ต้อนฮับหมด บ่ใจ้ว่าบ่ต้อนฮับคนนั้นคนนี้บ่มีนะครับ หื้อเต้าๆ หื้อเสมอกั๋นหมด กู้ท่านกู้คนมาได้เน่อ ยินดีต้อนฮับทุกท่านทุกคนนะครับ โทรมาก่อนก็ได้นะ วันนี้ป้อหนานจะเข้าไปหาอยู่ก่อนะ ต๋ามฟัง บางท่านบางคนบ่โทรมาอย่างนั้นน่ะ บางคนก็บ่ปะนะ บ่ปะก็ เออ เสียเวลาเนาะ ต้องมาไก๋นะ มาไก๋แล้วก็บ่ปะนะครับ อันนี้แหละ คือโทรมาก่อน ป้อแม่ปี้น้องต้านฟัง โทรมาหาป้อหนานก่อนว่า เออ เรื่องจะเข้าไปบ้างก็วันนี้นะ บางทีป้อหนานก็ไปวัดไปวา เพราะว่าเฮาเป๋นป้อจ๋ารย์วัดเนาะ จ๋ารย์วัด แล้วเฮาก็ไปวัดตังวาพ่องนะ เพราะว่าเฮาก็ไปหลายตี้หลายตางนะ บางเตื้อเปิ้นเจิญไปตั้งพระภูมิกา ไปกิ๋นแขกแต่งงาน ไปฮ้องขวัญแต่งงานกานะ นะครับ อันนี้แหละจ๋ำเป๋นได้ไปนะ โรงแรมใหญ่ๆ เปิ้นเจิญไปนัดไปอะ บางคนบางทีก็ไปตังข้าราชก๋านบ้านเมืองเนี่ย อย่างผู้ว่าเนี่ย เปิ้นก็น้อมเจิญเฮาไปเนาะ ไปอย่างศาลปกครองเนี่ย อธิบดีศาลปกครองเนี่ย เปิ้นก็น้อมเจิญเฮาไปทำพิธีตั้งศาลบวงสรวงนะ อันอย่างตังหลาย พระภูมิเจ้าตี้อย่างเนี่ย เฮาก็ไปทำหลายตี้หลายตางนะครับ อันนี้แหละเป๋นสิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย ตี้ป้อจ๋ารย์ป้อหนานไกรสรได้เยียะได้ทำนะครับ ในปื๊นบ้านล้านนาของเฮาก็ อันนี้เป๋นสิ่งดีแต๊ๆ เลย ตี้ว่าเฮาได้ทำขึ้นมาแล้วก็ เฮาก็มีความสุขนะครับ ตี้ว่าเฮาได้เยียะได้ทำสิ่งนี้ เฮาเกิดมา เฮาก็ได้จ้วยคนตังหลายนะครับ เฮาก็มีความสุข มีความสบายใจ๋นะครับ ตี้ว่า เออ เฮาได้ทำสิ่งตี้ดีๆ นะครับ เฮาเกิดมาเฮาได้จ้วยมนุษย์บางคนตังหลาย เฮาก็มีความสุขนะครับ เหลือเวลาแหม 3 นาทีนะครับ จะได้คืนเวลาหื้อตังสถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรมวัดป่าหินนะครับ 104.50 นะครับ วันนี้ก็เป๋นวันดีวันนึ่งตี้ป้อหนานได้เอาของดีมาเอิ้นมาอู้หื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นเน่อ ก็น้อมเจิญเน่อ โทรมาก่อนก็ได้เน่อ ตี้ 082 นะครับ 8881756 นะครับ มาฟังทุกวันอาทิตย์เน่อ ตั้งแต่ 10 โมงนะครับ 10 โมงถึง 11 โมง เป๋นเวลา 1 ชั่วโมงนะครับ ก็ขอบคุณยินดียังต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจนะครับ ต้านพระครูเจ้าอาวาสวัดป่าหินนะครับ เปิ้นได้ คือป้อหนานนะ ได้ออกอากาศทุกวันอาทิตย์ ตั้งแต่ 10 โมงถึง 11 โมง ก็ขอบยินดียังต้านพระครูสมุห์วิสุวัฒน์ตวย ตี้หื้อเวลากับป้อหนานไกรสรนาคาเน่อ ก็นั่นแหละ ป้อหนานมีอะหยังของดีอะหยังก็เอามาหื้อป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้สัมผัส ได้หยิบยื่นหื้อกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังนะครับ ก็เป๋นสิ่งดีๆ เนาะ เพราะป้อหนานก็เป๋นลูกเป๋นหลานของคนเจียงใหม่เฮาเนี่ยนะครับ ก็ยินดีกับบรรดาป้อแม่ปี้น้องนะครับ